안 좋습니다. 이게 더덕이 향기 가득한 펜션. 그러니까 여기로 지나가면 아침이면 더덕이 향기가 어마어마해요. 이거 다 더덕입니다. 이거 다 더덕. 이거 다 더덕이에요, 다. 문찬이 한 80살 때나 따면 이거 완전히 아니 이게 산삼이네. 지금도 산삼이에요. 아 그래? 네, 지금도 산삼인데 이게 이제 농촌 어메니티인데 향기를 팔면서 이제 자기들이 여기 막 하잖아요. 그러면은 몇 개 더 뿌리도 캐묻고 은은한 향이 좋아. 캐묻고 이렇게 하는 것이 이것이 농촌 어메니티의 하나의 산책도 하고 펜션도 즐기고 그런 거 향기 가득하죠. 음. 아 그래서 은은해 좋아. 이거 아이디어예요, 아이디어.